稀稀甩拖窿裂，借醉揽住 Toby。 哇，又话去海南岛拍《冲上云霄二》嘅，似开 Bikini Party 多啲、啊。剧组寻日翻香港，稀稀玩得好开心啦。愉快。咁其实我哋啲每一个人嘅场口唔系话太多嘅。咁啊，其實都有時間俾我哋去休息啊，或者曬太陽啊。咁咪出事咯！聽聞前晚拍完外景，你拉埋 Toby 同黃長興夜媽媽舉酒傾心事，點知就越飲越嗨，酒氣上頭，衝上雲精。別怪他，別怪他 ，Toby， you are my favorite。仲包埋粗添，其他住客都被佢哋吵醒啊！之后仲越玩越 close， 有人见到佢哋又揽又锡啊 ！Oh my god，Toby 同黄长兴都结咗婚噶啦噃，俾另一半知道点算啊？希希仲惨啦，啱啱先同雨神张馨予分手，依家又爆单咁嘅嘢，小心雨神又喺微博度发功啊！